బ్లాక్ బస్టర్ సినిమాలో నటించిన తర్వాత డిజాస్టర్ సినిమాలు ఇచ్చిన హీరోలు: సింహాద్రి బ్లాక్ బస్టర్, ఆంధ్రావాలా డిజాస్టర్, ఖుషీ బ్లాక్ బస్టర్, జానీ డిజాస్టర్, ఛత్రపతి బ్లాక్ బస్టర్, పౌర్ణమి డిజాస్టర్, పోకిరి ఇండస్ట్రీ హిట్, సైనికుడు డిజాస్టర్, రంగస్థలం బ్లాక్ బస్టర్ హిట్, వినయ విధేయ రామ డిజాస్టర్, బ్లాక్ బస్టర్ ఇద్దరు అమ్మాయిలతో డిజాస్టర్, మగధీర ఇండస్ట్రీ హిట్, ఆరంజర్ డిజాస్టర్, శ్రీమంతుడు సూపర్ హిట్, బ్రహ్మోత్సవం డిజాస్టర్.